룰루랄라, 빵을 잔뜩 싸서 집에 가는 길은 언제나 신이 난다고. 이히. 맞다 크롱, 얼른 집에 가서 우유랑 빵 먹으면서 유튜브 실컷 보고 싶다 크롱. 자, 다들 다 탄 거 맞지? 그럼 이제 집으로 출발하겠습니다. 이게 뭐지? 웬 모래 언덕이 있네? 우리 차로는 이 언덕을 못 넘어갈 것 같은데 이거 어떡하지? 그러네 크롱, 이거 어떡하냐 크롱. 빨리 집에 가야 되는데 진짜로 큰일 났다 크롱. 친구들, 문제가 생기면 어떻게 해야 되지? 바로 경찰서에 연락을 해야지. 경찰관님, 도와주세요. 친구들, 무슨 일로 나를 부른 건가요? 경찰관님, 이쪽에 있는 이 모래 언덕 때문에 저희가 집에 갈 수가 없어서요. 이것 좀 어떻게 해결해 주세요. 이걸 어쩐다. 이건 내가 해결할 수 없는 문제인데. 좋은 생각이 났어. 우리 경찰서에 있는 중장비 친구들한테 부탁하면 되겠어. 그럼 내가 가서 친구들을 불러올게요. 친구들, 문제가 생겼다고 해서 내가 도와주러 왔지. 우와, 진짜 중장비 친구들이 우릴 도와주러 왔어. 이봐, 중장비 친구, 우리는 이 모래 언덕을 넘어야지 집에 갈 수 있거든. 그런데 우리 차가 이걸 넘어가지 못해서 지금 큰일 났어. 하하하, 그런 거라면 걱정하지 말라고. 내가 다 해결해 줄 테니까 말이야. 그런데 너 혼자서 저걸 할 수 있는 거냐 크롱? 하하하, 나는 혼자가 아니라고. 짜잔! 우와, 중장비 캐리어 안에 엄청 많은 미니 중장비 친구들이 있어. 진짜 멋지다. 자, 그러면 우선 저 모래 언덕에 도로를 낼 수 있도록 1차로 모래 정리부터 한번 해볼까? 우와, 미니 중장비 친구들이 엄청 멋지게 등장했어. 하하하, 이 친구들이 작업을 멋지게 해줄 거라고. 작업을 들어가기 전에는 다른 차들이 안전하게 비켜가도록 표지판을 세워두고 시작하겠습니다. 자, 그러면 이 울퉁불퉁한 언덕을 평평하게 밀어볼까? 내 작업은 여기까지. 이호기, 다음을 부탁해. 좋아, 바톤 터치. 뒷부분은 나한테 맡겨달라고. 우와, 중장비 친구들이 서로서로 도우면서 차근차근 일을 잘하고 있네. 뭔가 멋있는 작업 같아. 자,
나도 내 임무는 이제 다 한 것 같은걸? 그럼 다음을 부탁해, 사모기. 오케이, 그러면 나도 한번 시작해 볼까? 자, 드디어 이번엔 내 차례. 어디 보자. 이 정도면 길이 정리가 다 된 것 같은걸? 롤러차가 평평하게 다지기만 하면 될 것 같아. 그런 거라면 바로 나 이 롤러차한테 맡겨달라고. 으쌰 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 으쌰. 평평하게 밀어주지요. 우와, 드디어 도로의 모습이 갖춰진 것 같아. 그런데 옆에 모래들이 좀 쌓여 있어서 차가 다니긴 아직 좀 위험할 것 같은데. 하하하하, 뽀로로, 그런 건 걱정하지 말라고. 쌓인 모래를 치우는 작업도 우리가 전부 다 해줄 테니까 말이야. 파내야 할 모래가 바로 이거로군. 포크, 판 모래는 나한테 담으라고. 자, 트럭 친구, 모래 버리는 걸 부탁해. 자, 그러면 다시 또 시작해 볼까? 이제 도로옆 모래들이 전부 다 정리가 된 것 같은걸? 우와, 그럼 이제 드디어 집에 갈 수 있는 거냐, 크롱? 아직 아니라고. 친구들이 다니기 안전한 도로인지는 우리가 테스트를 해봐야 알 수 있기 때문이지. 우와, 중장비 친구들의 작업은 정말로 완벽하구나. 자, 그럼 테스트 운전을 시작해 보겠습니다. 운전을 해보니까 다른 차들도 충분히 다닐 수 있을 것 같아. 그렇다면 내가 이 차로 테스트를 해볼게.
오케이! 정말로 완벽한 도로가 만들어졌는걸. 이제 친구들이 걱정 없이 집에 갈 수 있겠어. 정말 고마워 중장비 친구들. 덕분에 우리가 집에 갈 수 있게 됐어. 다음번에도 문제가 생기면 언제든지 우리 중장비 친구들을 불러달라고.